އައްސަލާމު ޢަލައިކުމް. އާދެ، މީ ޓިއުބް ލައިޓެއް. ދެން މި ލައިޓު އަހަރެން މަސައްކަތް މި ކުރަނީ ޓެމްޕޮރަރީކޮށް ވަރަށް އަވަހަށް އަހަރެން ބޭނުމަށް ކުރަން ވެގެން. މީ 3.7 ވޯޓް ބެޓެރިން ދިއްލަން ވެގެން މަސައްކަތް މި ކުރަނީ. ދެން މީ ވަރަށް ސިމްޕަލް އެއްޗެއް އަހަރެންނަށް. ދެން މިހާރު މަސައްކަތް މި ކުރަނީ. ލައިޓު ދިއްލަން. މީގަ ދެން އިންނާނެ ގާތްގަނޑަކަށް މީ 96 ލެޑު. ދެން 96 ލެޑު ދިއްލާލަން މި މަސައްކަތް މި ކުރަނީ. ދެން މީގަ ޖަހާފަ މި އިންނަނީ މީ 7 ވޯޓް، 9 ވޯޓް. 9 ވޯޓު ލެޑު ފައްޗެއް މީ. ދެން މިހާރު މީތި އަހަރެން ބަދަލު ކުރަން ވަނީ 3.7 ވޯޓަށް. ދެން މިހާރު މީނިނު، މިހާރު މި ވަރަށް ސިމްޕަލް އެއްޗެއް މި. މިހާރު މިތަނުން ކަނޑާލާނެ. މީ ކޮންމެ ފާހަގައަކުން މިތަނުން ކަނޑާލާނެ. ކަނޑާލާފަ ދެން މިތަނުން ކަނެކްޓް ކޮށްލާނެ. ދެން މިތަނުން އަނެއްކާވެސް ކަނެކްޓް ކޮށްލާނެ. އޭރުން 3 ވޯޓު ދާނެ. 3 ވޯޓުން ދިއްލޭނެ އޭރު ހުރިހާ ލެޑެއް. މިހާރު މީ ސީރީޒްކޮށް ގުޅާފަ މީނީ. 3 ވޯޓުން 3 ވޯޓު. މީ ކޮންމެ ބައެއްގަ އިންނަނީ 3 ވޯޓު. މީ ކޮންމެ ބައެއްގަ. ދެން މިހާރު މީ ބުރިކޮށްލަނީ. ބުރިކޮށްލާ މިތަނުން ޖަމްޕެއް ޖަހާނެ. ދެން މިތަނުން ވެސް ޖަމްޕެއް ޖަހާނެ. އޭރުން މުޅި ސީރީޒް އެއްކޮށް ޕެރެލަލްކޮށް އިންނާނެ އޭރުން 3 ވޯޓު. ދެން މިހާރު މިދުވަނީ ލައިނެއް. މީ މައިނަސް ލައިނެއް. ދެން މީ މައިނަސް ލައިން މީގެ ބޭނުމެއް ނޯންނާނެ. މިތަނުން ކަނޑާލާނެ. ދެން ބޭނުމިއްޔާ ބޭނުން ކުރެވޭނެ މިވެސް. އެކަމު މިކޮޅުން މައިނަސް ލައިން ބޭނުން ކުރާނެ. ދެން އެހެންވީމަ މަސައްކަތް ސްޓާޓް ކުރަނީ. މިހާރު ލައިޓު މި އޮތީ ނިވިފަ. ދެން ދިއްލާލަނީ މި. މިހާރު މަގުމަތީގަ މަސައްކަތެއް ކުރަން ވެގެން ލައިޓު މި ތައްޔާރު ކުރީ. ލައިޓު ބެޓެރި ޗާޖު ހިފަހައްޓާނެ 18 ގަޑިއިރު ނޫނީ 20 ގަޑިއިރު. އަހަރެން ޓެސްޓު ކުރިން 12 ގަޑިއިރު ވަންދެން. ޓެސްޓު ކުރިއިރު ބަރާބަރު. މިހާރު އޭރު ފުލް ޗާޖުގަ ދިއްލާލާ ހެމެނި.